흔들리는 불꽃으로 섰어 하는 석방 봄 햇살 가득한 언어 아름다운 꽃을 피우기 위해 쓰는 찬바람의 봄 석방 수 있도록 하니 눈살 깊은 겨울을 맨말로 하느냐 하니 꽃 눈 빈 바람 백년 온몸으로 가다내며 해와 달 별빛바람 꽃핀 들꽃의 미소만큼 따사로운 이 땅에 따라서 흔들리며 살아가는 삶이 어디에도 꽃뿐이더라 나도 핸들리 잘 풀고 체리고 밟으면서 때로는 흔들리며 살아가야 하지만 너라고 언어세 비바람이 흔들리는 석생을 말씀하는 미쳐들에 사랑하는 모습인 것 하루를 살더라도 향기가 꽃보다 고운 불꽃처럼 불꽃처럼 오늘은 살고 싶다 고맙습니다 감사합니다 감사합니다 감사합니다.